아리랑 부릅시다. 아 이럴 때는 아이고가 최고지. 자, 우리 뭐 있어, 노래? 아이고. 애국가 부릅시다. 네모했고 어때? 네모했고. 네모했고. 문어의 꿈이 더 나을 때. 어? 몰라? 노래 안 부르고 얘기하는 건 안 되나요? 노래요? 견둥이다. 장기자랑. 이건이 추앙. 아빠고 없어요. 에이, 야야야. 아빠 봄 미국 감. 야, 노래 뭐 있어? 목소리야, 요거 부르게. 반짝반짝. 봄 미국 감. 반짝 작은 말을 왜 넣어? 저기 왜 요즘 애들이 이래요. 노래 부르라 그러면 이렇게 안 해요. 사과지 봅시다. 얼른 노래 부를 거야? 그거 꼭 불러야 돼요, 노래?